사랑하는 구독자 여러분, 구독, 좋아요는 사랑과 감동입니다. 오늘의 사랑 이야기. 그 여름, 그댄 내 마음보다 먼저 떠났다. 그녀를 처음 본 건 마산역 앞 작은 국밥집에서였다. 뜨거운 뚝배기 김이 모락모락 피어오르던 7월의 오후, 그녀는 고무줄로 머리를 질끈 묶고 주문서를 손에 쥐고 서 있었다. 돼지국밥 하나, 수육 따로 드릴까요? 낯선 도시에 홀로 내려온 내게 그녀는 첫 번째 대화이자 처음 받아본 살가운 말투였다. 나는 이유도 없이 그 식당에 계속 갔다. 사흘이 멀다 하고 국밥을 먹었다. 땀이 줄줄 흐르면서도 그녀를 보기 위해 나는 일부러 청양고추를 더 넣어달라고 하기도 했다. 그녀는 그럴 때마다 말없이 웃었다. 그리고는 식탁 위에 물수건을 슬그머니 놓아주었다. 그녀는 26, 나는 29이었다. 한창 세상에 발을 디딜 무렵 서로의 마음엔 삶보다 사랑이 먼저여야 한다고 믿던 시절이었다. 밤마다 포장마차에서 소주잔을 주고받았고 항구 끝 방파제에 앉아 바다 너머로 별을 세곤 했다. 그녀는 말했다. 사람은 바다 같은 사람이 좋아. 가라앉을 수 있어도 안 떠밀려 나가는 그런 사람. 나는 대답 대신 그녀 손을 꼭 잡았다. 말이 필요 없었다. 그 시절 우리에겐 손을 잡는다는 게 곧 약속이었고 사랑이었다. 하지만 세상은 늘 가장 뜨거운 마음부터 먼저 식게 만든다. 나는 서울 본사로 발령을 받았고 그녀는 식당 일을 그만두고 간호학원에 등록했다. 서로가 나아가야 할 길에 이유는 있었지만 함께 가야 할 이유는 없었다. 이별은 큰 다툼 없이 찾아왔다. 그녀는 마지막 밤 종이에 짧게 썼다. 당신은 나보다 더 멀리 갈 사람이야. 나는 당신보다 더 오래 남을 사람이 되고 싶어. 그 한 줄이 내 모든 말보다 깊었다. 그 후로 10년이 지났다. 결혼도 했고 아이도 생겼다. 직급은 올라갔고 어깨엔 책임이 늘었다. 하지만 포장마차에서 눈을 맞추며 웃던 그날의 그녀는 아직도 내 안에서 늙지 않았다. 가끔 마산에 출장 갈 일이 생기면 나는 괜히 국밥집을 찾아간다. 그녀는 없다. 식당 이름도 간판도 다 바뀌었다. 그런데도 김이 모락모락 오르는 뚝배기 위에서 나는 아직도 그녀의 눈웃음을 본다. 어느 날 우연히 듣게 된 낡은 트로트 한 곡. 거기서 그녀의 말투와 숨결, 그 시절 방파제에 소금기 섞인 바람이 다시 피어났다. 노래는 끝났지만 마음은 다시 떠오른다. 사랑이란 건 어쩌면 그렇게 끝나도 계속 흐르는 인생의 뒷배경 음악 같은 것인지도 모른다. 한 시절을 뜨겁게 지났던 사람은 인생의 끝자락에서도 조용히 마음을 든다. 지나간 사랑은 사라지는 게 아니라 삶의 어느 구석에서 노래처럼 오래도록 남는다. 오늘의 에세이. 그 시절 나도 나를 잘 몰랐어요. 중학생 때의 일이다. 나는 유난히 책상 앞에 앉아 있는 시간이 많았다. 공부 때문은 아니었다. 오히려 나는 그 시절 연필로 낙서를 하거나
자꾸만 공책에 내 이름을 쓰는 걸 좋아했다. 이름을 여러 번 쓰고 동그라미를 그리고 그 속에 하트를 넣고 하트를 지우고 다시 별을 그렸다. 지금 생각해보면 그건 세상에 내가 존재한다는 걸 내 스스로 확인하고 싶었던 행동이었다. 누군가 날 알아주길 바랐고 어딘가에서 무언가가 시작되길 바랐던 시절이었다. 나는 조용한 아이였다. 조용하다는 말은 때때로 어색한 아이라는 뜻이 되기도 했다. 쉬는 시간에도 친구들 무리에 잘 끼지 못했고 소곤소곤 이야기하는 소리보다 교실 창문 밖으로 불어오는 바람 소리를 더 자주 들었다. 그래서 나는 자주 교실 뒤쪽 구석 창가에 기대 앉아 혼자 있었다. 아무도 없는 복도를 걸을 때면 내 발소리가 유난히 또렷하게 들려서 괜히 더 조심스러워졌다. 그 시절 나는 자주 노래를 흥얼거렸다. 부르는 건 부끄러웠지만 속으로 따라 부르는 건 나에게 위안이 됐다. 특히 좋아하는 노래가 있으면 가사를 공책에 옮겨 적고 그 아래에 내 이야기를 덧붙였다. 나도 이런 마음인데 내가 하고 싶은 말 같아. 그렇게 나는 노래를 통해 내 감정을 배웠다. 어른이 되면 모든 게 명확해질 줄 알았다. 그땐 내가 어른이 아니어서 이렇게 혼란스러운 거라고 믿었다. 하지만 이제는 안다. 어른이 되어도 마음이 어지럽고 어떤 날은 괜히 울컥하고 자기 자신을 이해하지 못하는 순간이 있다는 걸. 그러니 그 시절의 나도 지금의 나와 다를 바 없었다. 그저 조금 더 조용하고 조금 더 서툴렀을 뿐. 어느 날 중학교 때 쓰던 일기장을 우연히 꺼냈다. 삐뚤빼뚤한 글씨로 적혀있던 문장이 눈에 들어왔다. 나는 나지만 나도 가끔 나를 모르겠다. 웃음이 나왔다. 어설프지만 솔직했다. 그게 바로 그 시절의 나였다. 세상을 다 알지 못해도 그래서 더 맑고 깊었던 마음. 지금은 바쁘게 하루를 살고 있지만 가끔은 그 시절의 나를 떠올린다. 지금보다 훨씬 작고 훨씬 여리던, 하지만 누구보다 진심이었던 그 아이를. 그 아이가 있었기에 지금의 내가 있다고 조용히 마음속으로 말해준다. 어릴 적의 나는 작고 어설펐지만 그 안에 담긴 진심만은 지금보다 더 컸다. 어제의 내가 오늘의 나를 만든다. 그래서 우리는 그 시절의 자신을 부끄러워하지 말고 가끔은 꼭 꺼내어 안아줘야 한다. 오늘의 에세이. 말 없는 사람의 마음은 어디로 가는가? 나는 어릴 때부터 말수가 적었다. 입을 닫고 있는 시간이 많았고 무언가를 느낄 때면 오히려 더 말을 삼켰다. 남들은 그런 나를 보고 얌전하다거나 생각이 없는 것 같다 라고도 했지만 나는 단지 내 마음이 들킬까 두려웠던 것뿐이다. 사람의 마음이란 게 참 묘하다. 누군가에게 다 말하고 나면 후련할 때도 있지만 어떤 감정은 말로 옮기는 순간 그 의미가 줄어드는 것 같기도 하다. 그래서 나는 늘 조용히 내 안에서 오래 감정을 씹곤 했다. 가끔 말 없는 사람들을 보면 마음이 간다. 식당에서 묵묵히 뭔가를 씹는 사람,
버스 창가에 앉아 창밖을 바라보는 사람, 모임 속에서도 조용히 웃기만 하는 사람. 그들은 무관심해서가 아니라 마음을 쉽게 꺼낼 줄 몰라서 조용한 경우가 많다. 자기 안에서 무언가를 꾹꾹 눌러 안고 있는 것이다. 그런 사람들은 상처도 기쁨도 미안함도 겉으로는 잘 드러나지 않는다. 그래서 오해를 살 때도 많다. 하지만 나는 안다. 그 속에 얼마나 깊고 복잡한 세계가 숨겨져 있는지를. 말없이 산다는 건 감정을 외면하는 것이 아니라 스스로를 더 많이 들여다보는 방식이기도 하다. 무언가를 말하기 전에 이걸 말해도 될까? 이 말을 들으면 상대가 어떻게 느낄까? 수없이 생각하게 되는 그런 조심스러움. 그게 때로는 답답한 단점처럼 보일지 몰라도 나는 오히려 그런 마음이 부드럽고 단단한 사람을 만든다고 믿는다. 나는 여전히 말이 많지 않다. 누군가 요즘 어때? 라고 물으면 그럭저럭 이라고 대답하고 웃는다. 그 웃음 안에 담긴 이야기들이 많다는 걸 이제는 굳이 설명하려 하지 않는다. 어릴 땐 누군가 내 마음을 알아주길 바랐지만 지금은 그저 내가 나를 오해하지 않는 것만으로도 충분하다. 사람은 각자의 속도로 살아간다. 누군가는 빠르게 말하고 누군가는 천천히 느낀다. 모두가 같은 방식으로 표현하지 않아도 그 마음이 거짓이 아니라면 언젠가 전해지게 되어 있다. 조용한 사람도 깊이 사랑하고 깊이 상처받고 깊이 살아간다. 말이 없다고 마음이 없는 것이 아니다. 조용히 웃는 사람의 마음 속에도 어느 계절보다 따뜻한 이야기들이 자라고 있다. 오늘의 에세이. 나는 누구일까? 조용히 나를 부르던 시절, 10대 시절의 나는 참 이상한 시기를 통과하고 있었다. 겉으로는 웃고 떠들며 평범한 하루를 살아가면서도 속으로는 계속 나 자신에게 묻고 있었다. 나는 누구일까? 그 질문은 나를 괴롭히거나 무겁게 짓누르지는 않았다. 다만 내 안 어딘가에서 조용히 흘러나오는 낮은 목소리처럼 들려왔다. 때로는 바람 같고 때로는 낯선 꿈 같았다. 그 시절 나는 유난히 거울을 자주 봤다. 겉모습이 궁금해서라기보다는 이 안에 뭐가 있을까 알고 싶어서였다. 친구들과 같은 옷을 입고 같은 걸 먹고 웃었지만 마음 어딘가에서는 나는 어디쯤 있는 걸까 혼자 생각하곤 했다. 누구도 나를 완전히 이해하지 못하는 것 같은 막막함. 그런 마음은 꼭 구름 낀 날처럼 말없이 세상을 흐리게 만들었다. 어느 봄날 동네 뒷산에 올랐던 기억이 난다. 새순이 막 올라오는 길을 따라 걷다가 바위 하나에 걸터앉아 한참을 멍하니 있었는데 갑자기 이런 생각이 들었다. 지금 여기에 있는 나 아무도 알아주지 않아도 괜찮지 않을까? 그 순간 불안하게 흔들리던 마음이 조금은 단단해진 느낌이었다. 아무도 몰라줘도 누군가 대신 말해주지 않아도 나는 나로서 존재한다는 것. 그 단순한 진실이 그렇게도 새롭게 느껴졌다. 성장은 거창한 사건으로 이루어지는 게 아니었다. 소리내지 않고 흘러가는 마음 하나, 하루를 무사히 살아냈다는 조용한 확신,
그리고 누구에게도 설명하지 못할 내면의 작은 깨달음. 나는 그 모든 걸 거치며 조금씩 나라는 사람을 알아가기 시작했다. 지금의 나는 예전처럼 거울을 자주 보지 않는다. 그 대신 어떤 일 앞에서 내가 어떻게 반응하는지를 본다. 마음이 어떻게 움직이고 어떤 선택을 하는지를 조용히 관찰한다. 그렇게 하루하루를 살아가며 나는 아직도 나를 알아가는 중이다. 나를 안다는 것은 매일 조금씩 더 깊이 나를 이해하는 일이다. 누가 대신 설명해주지 않아도 조용히 마음을 따라가다 보면 어느 날 나는 어느새 나 자신이 되어 있다. 오늘의 에세이. 아버지의 술잔. 나는 어릴 적부터 식탁에 놓인 아버지의 술잔을 유난히 유심히 봤다. 그 잔은 늘 조용했고 투명했으며 항상 반쯤 채워져 있었다. 아버지는 말이 적은 분이었다. 하지만 당신이 하루의 고단함을 내려놓을 때는 언제나 작은 유리잔 하나, 그리고 그 옆에 묵묵히 놓인 김치 한 접시였다. 나는 그 모습이 이상하게도 멋있어 보였다. 어린 마음엔 알 수 없는 무게였지만 그 고요함이 참 단단해 보였던 기억이 있다. 아버지는 6남매 중 장남이었고 나는 그의 장남이었다. 말하지 않아도 전해지는 책임감이란 게 있다. 어깨에 무언가 얹혀 있는 듯한 삶. 그 시절 아버지는 늘 하루 종일 땀 흘리고 저녁이면 라디오 소리에 귀를 기울이며 살며시 한숨 섞인 술을 들이켰다. 그 숨소리에는 사람들이 알지 못하는 가난, 속상함, 그리고 포기하지 않는 마음이 함께 있었다. 어느 여름 장마 끝에 지붕이 무너졌을 때 아버지는 아무 말 없이 고무신을 신고 밖으로 나갔다. 괜찮다. 다 지나간다. 그 한마디에 우리 형제들은 말없이 고무바가지를 들었고 엄마는 물을 닦다가 흐르는 눈물을 소매로 닦았다. 그때 나는 깨달았다. 아버지의 사랑은 말보다 행동이었다. 세월이 지나 나도 아버지가 되었다. 내 아이들은 테이블에 놓인 내 물컵을 보고 자란다. 나는 아직 술을 즐기지는 않지만 가끔 아버지를 떠올리며 물 대신 맑은 소주를 한 잔 따른다. 그리고 그 잔을 앞에 두고 고요한 저녁을 보내며 생각한다. 아버지, 그때 그 무게는 지금이 되어야 조금 이해가 됩니다. 시간이 지나며 세상은 참 많이 달라졌지만 아버지의 술잔 하나에는 그 시절의 고단함, 자존심, 가족을 지키려는 마음, 그리고 시대의 정서가 담겨 있었다. 그 술잔은 말이 없었고 노래도 없었지만 그 속에는 한 시대의 남자들이 지닌 가슴 깊은 이야기가 고여 있었다. 강한 사람은 소리 내지 않는다. 묵묵히 가족을 지키고 말없이 책임을 짊어지고 살아낸 세대의 아버지들. 그들의 조용한 모습 속에 우리 모두의 과거와 뿌리가 있다. 오늘의 에세이. 그 사람이 웃던 순간. 나는 아직도 그 사람이 처음 웃던 얼굴을 기억한다. 광대가 천천히 올라가고 입꼬리가 말없이 인사하듯 휘어지던 그 모습. 그건 마치 겨울이 끝나고
봄이 오는 순간처럼 조용하고 그러면서도 확실했다. 그날 우리는 버스를 타고 시내 외곽까지 나갔다. 이유는 딱히 없었다. 그냥 한번 가볼래요? 라는 말에 서로 어정쩡하게 고개를 끄덕였고, 그게 하루치 추억이 될 줄은 아무도 몰랐다. 버스는 덜컹겼고 창밖엔 낯선 풍경이 흘렀다. 나는 가끔 그 사람을 몰래 봤고, 그 사람은 창밖을 보며 가끔 웃었다. 그 미소가 내 마음에 작은 파문을 만들었다. 어느새 나는 창밖보다 그 사람 얼굴이 더 궁금해졌다. 정류장에 내려 오래된 찻집에 들어갔다. 커피를 시키고 아무 말 없이 앉아 있었는데 라디오에서 옛 노래가 흘러나왔다. 어디선가 들어본 듯한 가사, 익숙한 멜로디. 그 사람이 말했다. 이 노래 어릴 때 엄마가 부르던 거예요. 창밖 보면서 자주 흥얼거리셨는데 이상하게 오늘 그 생각이 나네요. 그 순간 나는 알았다. 이 사람도 나처럼 누군가를 그리워하는 마음을 안고 살아가는 사람이구나. 그리고 이상하게도 그게 참 따뜻하게 느껴졌다. 우리는 그날 이후로 자주 함께 걷게 되었다. 꼭 손을 잡지 않아도, 말을 많이 하지 않아도 그저 옆에 있다는 사실만으로 마음이 편안해지는 사람이 되어갔다. 그 사람은 자주 웃었다. 햇빛 아래서 커피잔을 들고 책을 보다가, 혹은 말없이 내 눈을 바라보다가, 나는 그 웃음이 너무 좋아서 내가 할 수 있는 모든 방법으로 그 사람을 웃게 만들고 싶어졌다. 사람들은 사랑이란 걸 너무 거창하게 말한다. 하지만 내게 사랑은 그 사람의 작은 웃음 하나를 지켜내기 위해 내 하루를 예쁘게 살아내는 것이었다. 어디를 가든 무엇을 하든 같이 있어줘서 고마워요 라고 말하고 싶게 만드는 사람. 그게 바로 나에게 그 사람이었다. 사랑은 말이 아닌 온도다. 어깨에 살짝 닿는 햇살처럼, 창밖을 보며 함께 웃는 미소처럼, 말없이 따뜻한 순간들이 모여 두 사람의 계절을 만들어간다.